꺼져. 자. 살려주세요. 지금 이러고 있다. 것 같을 때, 우리 팀 뭐 할 것 같을 때, 우리 팀 뭐 할 거. 제가 좀 깊이 들어오다 그럼 공탁. 모델 세긴 한데. 야, 얘들아 라인. 씨발 내가 집중해. 안 된다요. 이쪽까지 와볼래? 오, 고독해. 다 높을 상대 별로 안 안 좋다 이러면. 왜요? 계속 갱만 찌른다. 지금 바쁘시겠구나. 날비리를 안 당해.